자, 청진삼각이에요. 이렇게 보면은 만져봐도 이렇게 늑골이 잡힐 정도로 여기는 층이 얇고요. 다른 데는 두껍습니다. 자, 여기서 그 승모근하고 광배근이 충돌을 일으켜가지고 중배구 통증을 일으키는 원인이 돼요. 자, 이렇게 과외전을 시키게 되면 여기가 늘어나게 됩니다. 그래서 적절하게 스트레칭을 해서 각을 잡아보세요. 어느 시점에서 마사지를 해야 도움이 될지. 네. 그래서 이제 여기 전화를 이용해서 이 부위만 통증이 발생되는 부위니까 통증이 발생되는 부위만 마사지를 합니다. 스트레칭을 통해서 웬만큼 다 이미 마사지가 끝났어요. 끝났는데 이제 이렇게 그 마찰을 통해서 에플로라지라고 하는 마찰을 통해서 느낌이 좋죠. 이게 마사지라는 게 이렇게 남의 살이 와서 저한테 이제 이렇게 해주는 거 아닙니까? 이제 그런 그 느낌을 같이 주는 거죠. 스트레칭하고 더불어서. 동선이 멀면 좀 바짝 앉으셔도 되고요. 자, 외전을 시킵니다. 근데 하각 부위가 많이 달라졌죠. 산모회전이 일어나서. 여기가 이제 마사지 부위가 됩니다. 하각, 내각, 각은, 능형근, 승모근, 청진삼각, 광배근, 견갑골 내측은 능형근입니다. 능형근, 승모근, 청진삼각, 극하근. 극하근, 능형근, 승모근, 광배근, 청진삼각. 외전을 시키면은 극하근이 이완되어 있는 상태에서 승모근이 수축이 되죠, 그렇죠? 그래서 상방회전이 일어나면서 위는 수축이 돼서 이 하각을 더 많이 스트레칭 시킬 수가 있는 겁니다. 이 자체로 스트레칭이 이미 되고 있는 것이죠. 자, 이렇게 해서 하게 되면, 그러니까 익스트림하게 조금 더 심한 스트레칭을 시켜놓은 상태에서 마사지를 하는 거고요. 이거는 이제 노멀하게 해놓고 마사지를 하는 겁니다. 상황에 따라서 이게 외전이 안 되는 사람도 있어요. 이렇게 어깨 충돌 때문에 그런 경우는 아까처럼 하고 어깨 충돌 없어가지고 이렇게 되는 사람 같은 경우는 이렇게 두 타입 중에 한 타입을 선택해서 하시면 되겠어요.